안녕하세요 정이스토리입니다. 오늘은 야생화토리, 식물소개와 키우는 방법에 대해 이야기해 보겠습니다. 발레리나 앵초입니다. 지금 개화중이며 일부는 꽃대를 올리고 있습니다. 겹앵초 중 화려함을 보여주는 앵초입니다. 살맞이 할인합니다. 발렌타인, 버터컵, 오션블루, 핑크아이스, 보졸레, 라일라, 크림 총 7종을 판매합니다. 여름철 배수가 잘되고 과습하지 않기만 관리하면 잘 자랍니다. 개화는 가을부터 봄까지 수시로 개화합니다. 일본 상록 노루기입니다. 꽃은 지금부터 3월까지 핍니다. 현재 꽃이 피기 시작했습니다. 주문 시 원하시는 색상이 있으면 문자 남겨주시면 최대한 맞추어 드립니다. 꽃이 지고 난 후 5월 정도부터는 방그늘로 옮겨주시는 것이 좋습니다. 여름철 마른 듯 물을 주시면 건강하게 잘 자랍니다. 물론 통풍도 잘 되어야 합니다. 잎이 지저분한 아이들은 잘라버려서 꽃봉오리만 있는 것도 있고 잎이 있는 것도 있습니다. 키우는 데는 전혀 상관이 없고 꽃이 피면 새잎도 같이 올라옵니다. 장미 앵초입니다. 꽃이 화려하고 예쁜 앵초입니다. 색상은 랜덤으로 판매하고 있으나 원하는 색상이 있으면 주문 시 메모 남겨주세요. 꽃이 지고 난 후 여름이 가까워지면 방그늘에 두시고 물은 마른 듯 주시면 됩니다. 샤넬 제비꽃입니다. 꽃향기가 샤넬 향수와 비슷하여 이름이 샤넬 제비꽃으로 유통되고 있습니다. 재배하기 쉬운 야생화로 여름철에는 반나절 그늘 정도에서 기르시면 좋습니다. 개화는 2월에서 4월입니다. 흑동이나물입니다. 2월에서 5월 개화하는 봄 야생화입니다. 잎은 하트 모양이며 둥글게 잎이 나서 이쁘고 광택이 나는 노란 꽃이 안증맞습니다. 초범부터 초여름에 걸쳐 양지바른 곳에서 햇볕을 보여주면 좋습니다. 여름철 이후 휴면기는 선반 아래나 그늘진 곳을 선택하여 마르지 않도록 관리해 주세요. 흑심 카네시엄 페렝이입니다. 꽃은 3월에서 5월에 피며 초장 20에서 30cm입니다. 묵은 둥이로 15cm포트분으로 보기가 좋습니다. 봄에 꽃을 엄청 많이 피울 것 같습니다. 녹화겹동이나물입니다. 꽃잎이 연한 녹색이고 중심부가 약간 진한 녹색으로 변하는 겹꽃동이나물입니다. 초범부터 초여름에 걸쳐 햇볕 좋은 곳에 두시면 예쁜 곳을 보실 수 있습니다. 여름철 휴면기는 방근을 아래 두시고 흙이 마르지 않도록 관리해 주세요. 노란겹동이나물입니다. 초범부터 초여름에 걸쳐 햇볕이 좋은 곳에 두시면 노란색 겹꽃동이나물 곳을 보실 수 있습니다. 물수기는 화분에 심으신 경우는 겉흙이 마르면 충분히 주시고 노지에 심는 경우는 일시심한 겉흙이 마르면 물을 주시고 뿌리 내리며 물지기를 하지 않으셔도 됩니다. 오공국화입니다. 미국 남동쪽 펜실베니아주, 플로리다주, 루지에나주의 살림에 자라는 여러의 살이 야생화로 밝은 노란색의 다섯장 꽃잎이 매력적입니다. 초범부터 초여름에 걸쳐 햇볕 좋은 곳에 두시면 좋습니다. 여름철은 방근을 해 주시고 물이 마르지 않도록 관리해 주세요. 주황밴무입니다. 초범부터 주황색 꽃을 피우는 단연색 야생화로 정원에 화려한 색을 더해주는 밑분아이입니다. 초장 20에서 30cm 정도로 자라며 굿낙으로 심으셔도 좋습니다. 키우기가 정말 쉬운 신물로 양지나 반나절 그늘에 두시면 좋으며 화분할 경우에는 여름철에는 물이 마르는 것에 주의해 주세요. 구름국화입니다. 잎이 구름이 몽시몽시 뭉쳐있는 것 같아서 구름국화라고 합니다. 여름철만 잘 관리하시면 어렵지 않는 신물입니다. 크멜레옹 격밴무입니다. 꽃색이 노랑에서 오렌지색으로 변하는 아이로 격꽃입니다. 초범부터 꽃을 피움으로 정원에 심으시면 화사한 꽃을 잎집부터 보실 수 있습니다. 초장 20에서 30cm 정도로 자라며 5월에서 6월에 개화합니다. 키우기가 정말 쉬운 신물로 양지나 반나절 그늘에 두시면 좋으며 화분할 경우에는 여름철에는 물이 마르는 것에 주의해 주세요. 큰꽃 상록 의아리입니다. 베란다 정도에서는 겨울에도 잎이 있는 의아리입니다. 현재 꽃이 달리고 있어서 구매 후 조금 있으면 예쁜 꽃을 보실 수 있습니다. 여름철 물관리만 잘하시면 물이 없이 키울 수 있는 의아리로 넝쿨이 지지 않아서 목대로 기르셔도 좋습니다. 카랑코의 코라벨입니다. 2월 정도부터는 꽃을 피우지만 따뜻하면 일찍부터 꽃을 보여줍니다. 5월 정도부터는 물도 흠뻑 주고 햇볕에 두셔도 좋지만 이후에는 그늘에 물을 아주 마른 듯 주셔야 합니다. 너무 습하면 여름에 뿌리가 다 녹아서 없어져요. 정상적인 물주기는 11월 정도 되어야 걱정 없이 관리하실 수 있습니다. 청화지선이입니다. 제라룸과일 신물로 보라색 꽃이 다화성이므로 만개하면 정말 장관입니다. 여름철 지나면 하엽지고 지상부가 없어질 수 있으며 이때 물을 마른 듯 주시면 다음에 또 예쁜 꽃을 보여줍니다. 작은 사이즈의 포트나 벌써 꽃대를 올리고 있습니다. 5월 전 큰분에 옮겨주시며 포기가 커집니다. 원정 후리지아 분홍입니다. 개화는 2월에서 5월까지이며 여름에는 휴만함으로 물을 많이 주지 않아야 합니다. 묵은 아이들로 묵은 크기가 정말 좋습니다. 월동은 되지 않으므로 따뜻한 곳에서 관리하셔야 합니다. 영화만 되지 않으며 무난하게 성장합니다. 열피기 수산화입니다. 꽃이 필 때 별처럼 피어서 별픽이 수산화로 유통되며 자구가 잘생겨서 좋습니다. 영상으로 온도를 유지해 주셔야 합니다. 개화는 3월에서 4월이며 잎끝이 나사처럼 말리면서 길게 자라납니다. 무늬 바위 장대입니다. 꽃은 3월에서 4월에 피며 잎은 바닥에 붙어서 자라지만 꽃대는 20에서 30세치로 자라납니다. 노지활동 잘 되며 단풍이 들면 정말 이쁩니다. 옆으로 너너가 뻗어서 성장함으로 너너를 잘라서 늘리셔도 됩니다. 물은 흙이 마르면 주시면 됩니다. 침산 앵초입니다. 여름철 배수가 잘되고 과습하지 않게만 관리하면 잘 자랍니다. 개화는 가을부터 봄까지 수시로 개화합니다. 노지활동 잘 됩니다. 듀오니시아입니다. 고산식물로 여름철만 잘 관리하면 가을부터 포기가 늘어서 봄에 예쁜 노란 꽃을 보실 수 있습니다. 석부 소재로도 좋습니다. 여름철 화분 내부가 다 마르지 않을 정도의 물을 주세요. 짜보 아주가입니다. 암간색 잎이 봄에 압록색으로 변하며 엠보싱이 있어 예쁩니다. 바닥에 납작하게 달라붙어 살아서 화분을 심으셔도 예쁘고 꽃대가 10에서 15cm 정도로 살압니다. 물수기는 흙이 마르면 주시고 키우기 쉬운 야생화입니다. 무늬 아주가입니다. 잎에 무늬가 있어 관상가치가 있고 가을 이후 단풍이 들면 정말 예쁩니다. 현재 잎은 묵은 잎으로 새잎이 나기 시작합니다. 작은 화분을 심어 놓으면 잎도 작아지고 포기가 차면 키운 보람이 있습니다. 물수기는 흙이 마르면 주시고 키우기 쉬운 야생화입니다. 애기 용담입니다. 미니 사이즈의 꽃으로 잎도 포기도 작습니다. 화분에 한가득 심으면 정말 귀엽고 안증맞습니다. 잎은 조밀하게 달리고 풍성하게 자라납니다. 의외로 튼튼하고 조건이 좋으면 정원에 심을 수도 있지만 추위에는 그다지 강하지 않습니다. 꽃은 이른 봄부터 가을까지 시도 때도 없이 핍니다. 여름철 과습하지 않게만 키우시면 별 무리 없이 잘 자랍니다. 소형정이라서 석부등에도 어울립니다. 황화 아즈마 국화입니다. 북아메리카 원산화의 밝은 노란색 꽃이 사랑스러운 국화입니다. 양지바른 꽃에서 기르시면 좋으며 따뜻한 지역에서는 여름철에는 통풍이 잘 되는 밤낮을 그늘에서 관리해 주세요. 봄, 가을은 겉득이 마르며 물 충분히 주시고 여름철은 약간 건조한 느낌으로 관리해 주세요. 휴면기에는 화분 내부가 다 마르지 않을 정도의 물을 주세요. 꽃은 봄부터 가을까지 여러 해 걸쳐 피워서 키우는 재미가 있습니다. 노랑 아지랑이입니다. 폭신폭신한 은잎이 사랑스럽고 지명커버나 모아 심기에 딱 맞는 반연초입니다. 바늘처럼 가늘게 뻗은 꽃줄기 끝에 동그란 통 모양의 꽃을 피우는 독특한 꽃입니다. 남아프리카가 원산지의 신물입니다. 개화는 3월에서 7월이며 양지를 선호합니다. 남아프리카 원산지이지만 항렌지에서도 잘 자랍니다. 다만 고온다습에 약하기 때문에 따뜻한 지역에서는 여름철은 통풍이 좋은 반나절 그늘에 두고 물을 적게 주세요. 봄, 가을은 겉득이 마르면 충분히 주지만 여름철은 약간 건조한 느낌으로 관리해 주세요. 장마철 비를 피하는 것이 좋습니다. 휴면기에는 화분 내부가 다 마르지 않을 정도의 물을 주세요. 이사도라입니다. 초장 5cm 내외로 자라고 밝은 파란색의 꽃이 정말 예쁜 아이입니다. 개화는 3월 이후부터 초여름 전까지 피고 포기가 잘 늘어납니다. 여름철 마른 듯 물 관리해 주시고 반나절 반근을 정도면 별 무리 없이 피울 수 있습니다. 곰보 지소니입니다. 연보라색 꽃을 피우는 아이로 잎에 엠보싱이 있어서 곰보 지소니로 유통됩니다. 15cm 포트에 식재되어져 있으며 벨브가 좋아서 개화 시기 정도에는 엄청 풍성해질 것 같습니다. 개화는 3월에서 4월이며 노시에서 월동이 되므로 정원에 심으셔도 좋습니다. 근상팔방 풍노초입니다. 격곳에 미니 좋은 풍노초로 꽃은 수시로 피고 지고 합니다. 햇볕 좋은 곳에 두시고 배수가 잘 되며 여름철도 무난하게 잘 자랍니다. 나이 배기로 뿌리가 굵고 튼실합니다. 일일이 올려 심어서 활짝된 상태로 구매 후 바로 화분에 옮겨 심으셔도 됩니다. 분홍백두산 괭이밥입니다. 촉촉하고 통풍이 잘 되는 방그늘에서 잘 자라는 아이로 분홍색 괭이밥입니다. 꽃은 가을에 피고 올해 되어 줄기가 목질화되어 화분에 심으시며 바로 작품이 될 것 같습니다. 겨울철에도 환경이 맞으면 상록으로 자랍니다. 용토는 배수가 잘 되는 흙을 심으시고 봄, 가을에 알끄름을 주시면 좋습니다. 왕강골무입니다. 30에서 50cm 정도까지 자라는 아이로 꽃이 피면 화려합니다. 토분 등에 심어서 놓으면 보기에 아주 좋습니다. 여름철 분갈이, 가지 자르기 등은 삼가해 주시고 봄, 가을에 하시면 좋습니다. 묵은 아이들로 벨브가 정말 좋습니다. 포트 내에서 올라오는 색상들이 정말 많습니다. 독일 지손이 빨강입니다. 색감이 정말 좋은 아이로 개체가 많이 있지 않아서 가격이 있습니다. 작년에는 분홍색만 판매하였으나 올해는 소량 준비되어져 있습니다. 지손이도 제라륨과의 신물로 여름철 습하지 않도록 관리에 신경 써야 합니다. 물은 흙이 마른 듯하게 자주 주시는 게 좋고 작말철 특히 신경 써야 합니다. 중국 환역 청화 황년입니다. 하늘색과 흰색의 작은 꽃이 혼합되어 피우는 단연초록 화분 및 추위에 강한 아이로 정원에도 잘 어울립니다. 초장이 커지지 않기 때문에 화분이나 화단에서 가꾸면 예쁘게 꽃을 즐길 수 있습니다. 상농이며 2, 3월 봄에 개화되나 기후와 온도에 따라서 일찍 개화되어 3, 4월까지 꽃을 볼 수 있습니다. 물주기는 초봄에서 가을까지는 겉흙이 마르면 충분히 주시고 겨울철에는 적게 주지만 화분 안이 마르지 않을 정도의 물을 주세요. 향기별꽃 하향입니다. 이페리온 샤철로 초장 2cm 내외로 자라는 아이입니다. 개화는 1월부터 늦게는 4월까지 피고 지고 합니다. 이름처럼 개화하면 향기가 나는 구근식물입니다. 여름도 무탈하게 잘나지만 월등은 안 될 것으로 판단됩니다. 손님 중에 노지에 심으셔서 다음에 다시 꽃을 본 분도 계신데 100% 확신하지는 않습니다. 분홍춘절국화입니다. 빈티지 색상의 분홍꽃으로 오묘한 매력이 있습니다. 개화는 2월에서 5월로 2월 초 정도의 꽃봉오리가 맺힙니다. 겨울철 서늘한 곳에 두면 좋으며 너무 따뜻하면 오히려 좋지 않습니다. 진디물이 생길 수 있으므로 돈붕이 잘 되는 곳에서 관리해 주세요. 무늬 후룩수입니다. 보라색 예쁜 꽃을 피우는 호룩수로 잎에 무늬가 있어서 꽃이 진 다음에도 관상가치가 있습니다. 가을 지나서 단풍이 정말 예쁘게 들어서 정원에 심어도 좋습니다. 현재 판매 상품은 묵은 둥이로 벨브가 정말 좋아서 새순이 엄청 올라오고 있습니다. 겹뱀무입니다. 초여름에 선명한 주홍색 꽃을 피우는 단연색 야생화로 정원에 화려한 색을 더해주는 예쁜 아이입니다. 초장 20에서 30cm 정도로 자라며 5월에서 6월에 개화합니다. 키우기가 정말 쉬운 신물로 양지나 반나절 그늘에 두시면 좋으며 화분화의 경우에는 여름철에는 물이 마르는 것에 주의해 주세요. 연잎 양기비입니다. 잎이 연잎과 비슷하게 넓고 꽃은 양기비 꽃처럼 이뻐서 이름이 연꽃 양기비라고 합니다. 개화는 2월에서 5월까지이며 여름 및 겨울 모두 무난하게 잘납니다. 뿌리가 옆으로 뻗으면서 성장함으로 좀 넓은 분으로 옮겨주시면 좋습니다. 향기별 가가미입니다. 지면에 붙어서 옆으로 퍼지며 보라색 꽃을 피웁니다. 개화는 3월에서 4월이며 현재 판매하고 있는 상품은 현재 사이즈의 배 이상으로 넓어짐으로 구매 후 넓은 분으로 옮겨 심으시면 좋습니다. 여름 장마철에 습하지 않도록 물주기와 통풍에 신경을 써야 합니다. 분홍터리풀입니다. 꽃은 5월에서 6월에 피며 초장 30에서 50cm로 자랍니다. 노시월동도 잘되고 키도 큰 편이라 정원에 심으시면 좋습니다. 물을 싫어하지는 않으므로 촉촉한 땅에 심으셔도 좋습니다. 완다행초입니다. 옐로우, 레드, 블루, 라일라, 핑크아이, 핑크살몬입니다. 주문시 색상 메모 부탁드립니다. 봄부터 여름 장마전까지는 흙 마르지 않게 물을 흠뻑 주시고 꽃이 지고 난 후 여름 가까워지면 방그늘에 두시고 물은 마른 듯 주세요. 해바라기 앵초입니다. 화영이 해바라기를 닮아서 해바라기 앵초로 불리는 아이로 색상은 랜덤입니다. 봄부터 여름 장마전까지는 흙 마르지 않게 물을 흠뻑 주시고 꽃이 지고 난 후 여름 가까워지면 방그늘에 두시고 물을 마른 듯 주세요. 오늘 준비한 내용은 여기까지입니다. 끝까지 시청해 주셔서 감사합니다. 사랑합니다.